നിങ്ങളോടൊപ്പം ഞാനും ദൈവത്തിനോട് പ്രാർത്ഥിക്കുകയാണ്. അതേപോലെ തന്നെ നമ്മുടെ ഈ സ്റ്റേജ് വിട്ടു നൽകുന്നതുമായി ബന്ധപ്പെട്ട് ഒരുപാട് അഭ്യൂഹങ്ങൾ ഇവിടെ പടരുകയുണ്ടായി. നമ്മൾ ഈ സ്റ്റേജ് ഇവിടെ വിട്ടു നൽകുന്നില്ല. പക്ഷേ ഈ അഭ്യൂഹങ്ങളെല്ലാം തന്നെ ആരോടടുത്ത് പറഞ്ഞു എന്നുള്ളത് ആർക്കും അറിഞ്ഞുകൂടാ. ക്ഷേത്ര ഭരണസമിതിയെ കരിവാരി തേക്കുവാനായി ഒരു കൂട്ടം ആൾക്കാർ നടത്തിയ ഒരു പരിശ്രമത്തിൻ്റെ ഫലമാണ് ഈ അഭ്യൂഹങ്ങളെല്ലാം തന്നെ. ഞാനോ എൻ്റെ ഭരണസമിതിയിൽപ്പെട്ടവരാരും ഈ ഒരു വാക്ക് ആരോട് പറഞ്ഞു എന്നുള്ളത് ഇതുവരെ ആർക്കും അറിഞ്ഞുകൂടാ. അതുകൊണ്ട് അതെല്ലാം ഒരു കെട്ടുകഥകളായി കണ്ട് നല്ലവരായ മാതാപിതാക്കൾ ഈ ഫോക്കസ് ഇൻസ്റ്റിറ്റ്യൂഷനും അതേപോലെ തന്നെ ഈ ക്ഷേത്രത്തിനോടും നന്ദിയും കടപ്പാടും രേഖപ്പെടുത്തി ഇനിയും ഇത്തരത്തിലുള്ള ഒരുപാട് അവസരങ്ങൾ നമ്മുടെ കുഞ്ഞുങ്ങൾക്ക് ഈ സ്റ്റേജിൽ എടുക്കാനുള്ള അവസരങ്ങൾ ഉണ്ടാക്കണമെന്നും പറഞ്ഞുകൊണ്ട് ഞാൻ എൻ്റെ വാക്കുകൾ അവസാനിപ്പിക്കുന്നു. നല്ലവരായ ഈ കൊച്ചു കുട്ടികൾക്കും അവരുടെ മാതാപിതാക്കൾക്കും അതേപോലെ തന്നെ ഫോക്കസിൻ്റെ ഇൻസ്റ്റിറ്റ്യൂഷൻ്റെ നേതൃത്വം വഹിക്കുന്ന എൻ്റെ ഒരു അനിയനെ പോലെ കാണുന്ന സുജിത്തിനും അവിടുത്തെ അധ്യാപകർക്കും എല്ലാവർക്കും ക്ഷേത്ര ഭരണസമിതിയുടെ പേരിലും എൻ്റെ വ്യക്തിപരമായിട്ടുള്ള പേരിലുള്ള നന്ദിയും കടപ്പാടും അറിയിക്കുന്നു. ഇത് ഒരുപാട് സമയം വൈകി. നമ്മുടെ കാവേലി അമ്പലത്തിലെ ഘോഷയാത്ര എത്തിച്ചേരാൻ ശകലം താമസിക്കുകയുണ്ടായി. അതേപോലെ തന്നെ നല്ലൊരു ഘോഷയാത്രയെ ക്ഷേത്ര സന്നിധിയിൽ ആരാധിച്ച കാവേലി അമ്പലത്തിലെ കമ്മിറ്റി അംഗങ്ങൾക്കും നന്ദി രേഖപ്പെടുത്തിക്കൊണ്ട് ഞാൻ എൻ്റെ വാക്കുകൾ അവസാനിപ്പിക്കുന്നു. ഇവിടെ എത്തിച്ചേർന്ന എല്ലാവർക്കും നന്ദി, നമസ്കാരം. ക്ഷേത്രത്തിലേക്ക് ഒരു സമ്മാനം നൽകുന്നതിന് വേണ്ടിയിട്ട് നമ്മുടെ പ്രിയങ്കരനായിട്ടുള്ള സുജിത് സാറിനെയും അത് സ്വീകരിക്കുന്നതിനായിട്ട് സെക്രട്ടറിയെയും വേദിയിലേക്ക് ക്ഷണിക്കുന്നു. പ്രിയമുള്ളവരെ, ഈ വിഷു ദിനം എപ്പോഴും ഏതൊരാളും പ്രതീക്ഷിക്കുന്ന ഒരു കൈനീട്ടം ഫോക്കസ് ഗ്രൂപ്പ് ഓഫ് ഇൻസ്റ്റിറ്റ്യൂഷന് ലാസ്യോത്സവം 2024 എന്നൊരു പ്രോഗ്രാമോടുകൂടി ഈ നാടിന് സമർപ്പിക്കാൻ സാധിച്ചതിൽ ഞാനും എൻ്റെ സഹപ്രവർത്തകരും എൻ്റെ സുഹൃത്തുക്കളും അതിയായ സന്തോഷത്തിലും അഭിമാനത്തിലുമാണ്. 6 മണിക്ക് പറഞ്ഞ പ്രോഗ്രാം 9 മണിയാവട്ടും തുടങ്ങാത്തൊരവസ്ഥയിലേക്ക് എത്തുമ്പോൾ ക്ഷമ ഏറ്റവും ആവശ്യമാണ്. അതിന് കാരണം നമ്മുടെ ഈ കുഞ്ഞുങ്ങൾ തന്നെയാണ്. ആ കുഞ്ഞുങ്ങളുടെ നടനം ഇന്ന് ആരംഭിക്കുകയാണ്. ശരിക്കും ഒരു നർത്തകരെന്ന പേരിൽ ഈ ലോകം അറിയപ്പെടുന്ന മേഖലയിലേക്ക് അവർ ഉയരാൻ ഇതൊരു തുടക്കം മാത്രമാണ്. ഈ ഓരോ വിദ്യാർത്ഥികളും ഈ നാടിന് അഭിമാനമാകുന്ന മേഖലയിലേക്ക് ഉയരട്ടെ എന്നും ഇവരുടെ പേരിൽ ഈ നാടും നമ്മളുമൊക്കെ അറിയപ്പെടട്ടെ എന്നും ഒരു അധ്യാപകൻ എന്ന നിലയിലും സ്ഥാപക മേധാവി എന്ന നിലയിലും ഒരുപാട് സന്തോഷത്തോടുകൂടി ഞങ്ങൾ നിങ്ങൾക്ക് സമ്മാനിക്കുന്ന വിഷു കൈനീട്ടമാണ് ലാസ്യോത്സവം 2024. ഏവരും ക്ഷമയോടെ കാത്തിരുന്നതിന് ഒരുപാട് നന്ദി. ഒപ്പം ഉടൻ തന്നെ നമ്മൾ ആ പ്രോഗ്രാം ആരംഭിക്കുന്നതാണ്. അതിലേക്കായി സ്ഥാപനം ആ 12 വിദ്യാർത്ഥികൾക്കും ഒരു ചെറിയ ഉപഹാരം നൽകി ഈ വേദിയിലേക്ക് ക്ഷണിക്കുകയാണ്. ആ ഉപഹാരം സ്വീകരിക്കുന്നതിന് അവർക്ക് ഏറ്റവും അർഹമായ ഏറ്റവും സുരക്ഷിതമായ അവരുടെ രക്ഷിതാക്കളോടൊപ്പം തന്നെ വേദിയിലെത്തി ആ അവാർഡുകൾ കൈപ്പറ്റണം എന്നുകൂടി അറിയിക്കുകയാണ്. ഇവിടെ നിന്നും ടീച്ചർ ഓരോ വിദ്യാർത്ഥികളെയായിട്ട് ക്ഷണിക്കും. അത് ഓർഡർ അനുസരിച്ച് ഓരോരുത്തരും എത്തുക. അതുകൂടി കഴിഞ്ഞാൽ നമുക്ക് പ്രോഗ്രാം ആരംഭിക്കാം. താങ്ക് യു. രഞ്ജനയ്ക്കും കുടുംബത്തിനും വേദിയിലേക്ക് സ്വാഗതം. ഉപഹാരം സ്വീകരിക്കുന്നതിനായി രഞ്ജനെ വേദിയിലേക്ക് ക്ഷണിക്കുന്നു. ഉപഹാരം സ്വീകരിക്കുന്നതിനായി അവനെയും കുടുംബത്തെയും വേദിയിലേക്ക് ക്ഷണിക്കുന്നു.
സ്വീകരിക്കുന്നതിനായി പാർവതിയെയും കുടുംബത്തെയും വേദിയിലേക്ക് ക്ഷണിക്കുന്നു. ഉപഹാരം സ്വീകരിക്കുന്നതിനായി ഗേയെയും കുടുംബത്തെയും വേദിയിലേക്ക് ക്ഷണിക്കുന്നു. അടുത്തതായി ദീക്ഷിതയും കുടുംബത്തെയും വേദിയിലേക്ക് ക്ഷണിക്കുന്നു. ഉപഹാരം സ്വീകരിക്കുന്നതിനായി അവന്തികയും കുടുംബത്തെയും വേദിയിലേക്ക് ക്ഷണിക്കുന്നു. ഉപഹാരം സ്വീകരിക്കുന്നതിനായി വൈകിയും കുടുംബത്തെയും വേദിയിലേക്ക് ക്ഷണിക്കുന്നു. അടുത്തതായി ഉപഹാരം സ്വീകരിക്കുന്നതിനായി അയനെയും കുടുംബത്തെയും വേദിയിലേക്ക് ക്ഷണിക്കുന്നു. ഉപഹാരം സ്വീകരിക്കുന്നതിനായി സിയോയെയും കുടുംബത്തെയും വേദിയിലേക്ക് ക്ഷണിക്കുന്നു.
தாம் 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 கிடதக தத்தோடங்க தக்குத்தா தீம் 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 கிடதக தகதோடங்க தக்குத்தா தாம் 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 கிடதக தத்தோடங்க தக்குத்தா தீம் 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 கிடதக தகதோடங்க தக்குத்தா குத்த கிட்ட கிண்ணத்தோங்க தத்தோடக தாம் தாம் செய் தோதி குத்தக்க தோதோடக தாம் தோம் தாம் தாம் தீம் தீம் கிடதக தத்தோடங்க தக்குத்தா மூஷிக வாகன மோதக ஹஸ்த சாமர கர்ண விலோபித சூத்ர வாமன ரூப மகேஸ்வர புத்ர விக்ன விநாசக பத நமஸ்தே பத நமஸ்தே ಮೂಷಿಕ ವಾಹನ ಮೋದಕ ಕಸ ಚಾಮರ ಕರ್ಣ ವಿಲಂಬಿತ ಸೂತ್ರ ಮೂಷಿಕ ವಾಹನ ಮೋದಕ ಕಸ ಚಾಮರ ಕರ್ಣ ವಿಲಂಬಿತ ಸೂತ್ರ ದಿಕ್ಕುತ್ತ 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 ತರಿರಕತ್ತ ಕುದ ಗಿಡ ಗಿಡ ತಗದೋದೋಟಗದ ಓದೋಟಗದ ವಾಮನ ರೂಪ ಮಹೇಶ್ವರ ಪುತ್ರ ವಿಘ್ನ ವಿನಾಯಕ ಪಾದ ನಮಸ್ತೆ ವಾಮನ ರೂಪ ಮಹೇಶ್ವರ ಪುತ್ರ ವಿಘ್ನ ವಿನಾಯಕ ಪಾದ ನಮಸ್ತೆ ಪಾದ ನಮಸ್ತೆ ಪಾದ ನಮಸ್ತೆ ನಮಸ್ತೆ ತಕ್ಕ ಜುನ್ನು ತಕ್ಕ ದಿಮ್ಮೆ ತಕ್ಕ ಜುನ್ನು ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ದಿಮ್ಮೆ ತಕ್ಕ ಜುನ್ನು ತಕ್ಕ ದಿಮ್ಮೆ ತಕ್ಕ ಜುನ್ನು ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ದಿಮ್ಮೆ ತಕ್ಕ ಜುನ್ನು ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ದಿಮ್ಮೆ ತಕ್ಕ ಜುನ್ನು ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತರಗಿಡ ಧುಮ್ ತರಗಿಡ ಧುಮ್ ತರಗಿಡ ಧುಮ್ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಾ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತೈ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಾ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತೈ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಾ ತಾ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತೈ ತೈ ತಕ್ಕ ಕೆಡದಗ ತರಗಿಡ ಧುಮ್ ತಂ ತಂ ಕಿಟ್ಟ ತಕ್ಕ ಜಣ್ಣು ತಿಂಗ್ ಕಿಟ್ಟ ತಕ್ಕ ಜಣ್ಣು ತಂ ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ತಿಂಗ್ ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ತಂ ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ತಂ ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ತಿಂಗ್ ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ತಿಂಗ್ ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ತಂ ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ತಿಂಗ್ ಕಿಟ್ಟ ತಕ್ಕ ಜುಣ್ಣು ತಂ ತಕ್ಕ ಜುಣ್ಣು ತಂ ತಕ್ಕ ಜುಣ್ಣು ತಕ್ಕ ಜುಣ್ಣು ತಂ ತಕ್ಕ ಜುಣ್ಣು ತಂ ತಕ್ಕ ಜುಣ್ಣು ತಕ್ಕ ಜುಣ್ಣು ತಂ ತಕ್ಕ ಜುಣ್ಣು ತಂ ಜುಣ್ಣು ತಂ ತಂ தத்தோடகதாம் தந்தம் தந்தம் தின் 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 தகதோ
ದಿಗುದಗ ದಿಗುದೋಗಸ್ತಂಗ ತೊಗು ತೋಂಗು ತತ್ತ ಕಿಣ್ಣ ತಗದೋಡಗರಿತ್ತಿತ್ತೆ ಇತ್ತಿತ್ತ ಕಲಿಗತ್ತಂ ತರಿಗಿಡನು ತಗದೈದೈ ತೈದ ಕಿಡನಿ ತೈದೈ ತೈದ ಕಿಡನೈದೈ ತೈದ ಕಿಡನಿ ತೈದೈ ತೈದ ಕಿಡನೈದೈ ತೈದ ಕಿಡನಿ ತೈದೈ ತೈದ ಕಿಡನೈದೈ ತೈದ ಕಿಡನಿ ತೈದೈ ತೈದ ಗಿದ್ದ ದಿನ ದಿನದಾಗ ದಿನ ಸಾದಿತ್ತಿ ತಾದಾದಿತ್ತಿ ತಾದಾದಯ್ಯ ತಗದದಿಗಿನದು ಜಿಂಜೇಂ ಜೇಂಗಿಡ್ದಗ ಜೇಂಗಿಡ್ದಗ ದತ್ತಂ ಜಿಂಜೇಂ ಜೇಂಗಿಡ್ದಗ ತದಿಂದಗ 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 ಕತೈಯ ತಕ್ಕುತಂ ಚೇತೈಯ ತಕ್ಕುತಂ ಜೇಂಗಿಡ್ದಗ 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 ತದಿಗಿಣದು ಜೇಂಗಿಡ್ದಗ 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 ತದಿಗಿಣದು ಜೇಂಗಿಡ್ದಗ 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 ತದಿಗಿಣದು ದಿತ್ತಗ ದಿಗುದಗ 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 ದಿತ್ತಗ ದಿಗುದಗ ದಿಗುದಗ ದಿಗುದ ತಳಾಂಕುಜಂ ಕೃದಗ ದಿರಿಡದಂ ತತ್ತಗಜಂ ಕರಿದತ್ತಗಜಂ ಕರಿದತ್ತಿತ್ತಾದಿರ ಗಿಣದೊಂದ ತಿತ್ತಾದಿರ ಗಿಣದೊಂದ ತಿತ್ತಾದಿರ ಗಿಣದೊಂದ ಮಂಗಯ ಕರಶಿ வளர்வ பார்வே வரிவள கைவளமா நீ மங்கையர் கரசி வளர்வ பார்வே வரிவள கைவளமா நீ மங்கையர் கரசி வளர்வகன் பார்வே வரிவள கைவளமா நீ பங்கைய செல்வி பாண்டிமரேவி பங்கைய செல்வி பாண்டிமரேவி பணி செய்தனாதோறும் பரவ பணி செய்தனாதோறும் பரவ மங்கையர் கரசி புன்கடலுருவம் பூதநாயகனான் வேதமும் பொருள்களும் அருளே புன்கடலுருவம் பூதநாயகனான் தீத்தை தாம் தீத்தை தீத்தை தாம் தீத்தை தீத்தை தாம் தீத்தை தீத்தை தாம் தீத்தை தீம் தீம் தக திமி திமித்த திமித்த தக்க தருகிட தருகிட தீமித்த ரித ரித்த கிண்ண தக்க ததீம் ததீம் தீந்தோ தீம் தீம் தக திமி திமித்த திமித்த தக்க தருகிட தருகிட தீமித்த ரித ரித்த கிண்ண தக்க ததீம் ததீம் தீந்தோ தட்டவன முனி ஜன சகல சுராசுர சன்னுத பாத கிங்கிணி ஜம் ஜம் கடவன முனி ஜன சகல சுராசுர சன்னுத பாத கிங்கிணி ஜம் ஜம் கடவன முனி ஜன
சகல சுராசுர சன்னுத பாத கிங்கிணி ஜம் ஜம் ஜன்ன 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 நூபுரலய ஹரி ஹரபூஷண ரூப பயங்கர டமருக ஹஸ்த த்ரிதிய சஹஸ்ர தீக்ஷித நாதம் நடேஷ கௌத்வம் தகதகதம் திகிதிகிரை தக்குரை குர கீட்ட துவம் கிட கிட தகதாம் தைதிடுரை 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 ஜய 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 சசிதர பூஷண वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा आकाशस्याधिपो विष्णुः अग्निश्चैव महेश्वरी वायो सूर्यक्षितेरिषः जीवनस्य गणाधिपः आकाशस्याधिपो विष्णुः अग्निश्चैव महेश्वरी वायो सूर्यक्षितेरिषः जीवनस्य गणाधिपः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते என்னுந்தானே வரும் முருகா என்னுந்தானே வரும் முருகா கடதகதரிகடதம் தகதஜம் தரிஜம் தடோ தரி தகதரிமி தகஜோ தரி சிந்தை மகிழ் பூமராய் சிறுகை முன் வீசி குரு நடை நடை
குமரா ஒரு தேனூறும் சொல்லாலே வாய் மலர்ந்த நீ சிரித்து வரும் முருகா ஒரு தேனூறும் சொல்லாலே வாய் மலர்ந்த நீ சிரித்து வரும் முருகா சிரித்து வரும் முருகா சிரித்து வரும் முருகா தடங்குஜம் தரிகிடகும் தகதஜம் தரிஜம் தடம் தரி தகதேமி தகஜம் தரி தகதஜம் தரிஜம் தடம் தரி தகதேமி தகஜம் தரி மாந்தளில் மேடி நிறத்தழகும் கருமை கொண்ட ஒருவவும் செஞ்சாந்திட்ட திலக சந்தனம் மணம் தவி சங்கரன் மகனே வா மாந்தளிர் மேடி நிறத்தழகும் கருமை கொண்ட ஒருவவும் செஞ்சாந்திட்ட திலக சந்தனம் மணம் கவி சங்கரன் மகனே வா சங்கரன் மகனே வா சங்கரன் மகனே வா தளங்குதோ ததிகிடதோ தகதஜோ தரிஜோ தனோ தரி தகததேம் தகஜம் தரே தகதஜம் தரிஜோ தனோ தரி தகததேம் தகஜம் தரே நீலமகிழ் வேன் வேலுடன் அமர்ந்து நீ வரும் காட்சி எந்தன் முரு என் நெஞ்சம் மகிழவே தஞ்சம் அளித்த நேசிக்கும் காட்சி நீலமகிழ் மேல் வேலுடன் அமர்ந்து நீ வரும் காட்சி எந்தன் முருக என் நெஞ்சம் மகிழவே தஞ்சம் அளித்த நேசிக்கும் காட்சி நேசிக்கும் காட்சி நேசிக்கும் காட்சி லம் துஜம் கிருதகதகிருதம் தத்தின்னம் தக்குந்தை திக்கிட்ட தக்க தக்க தின்னம் தக்குந்தை திக்கிட்ட தக்க தின் தின்னம் தக்குந்தை திக்கிட்ட தக்க தளம் துஜம் கிருதகதகிருதம் தாத்தை தாத்த తెచ్చి కొట్టడుంద
పాలు పోయడే ఇట్టి బుద్ధులాడి బాలుడేడవాడేవాణి పట్టి తెచ్చి పొట్టనింద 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 పాలు పోయడే వాణి పట్టి తెచ్చి పొట్టనింద పాలు పోయడే వాణి పట్టి తెచ్చి పొట్టనింద పాలు పోయడే కాకడి వెన్నెలలోల చేమ పూఘడియాల చేయి వేటి కామిటై పారిడంచి కాకడి వెన్నెలలోల చేమ పూఘడియాల చేయి వేటి కామిటై పారిడంచి కాకడి వెన్నెలలోల చేమ పూఘడియాల చేయి వేటి కామిటై పారిడంచి కాకడి వెన్నెలలోల చేమ పూఘడియాల చేయి వేటి చీమగుట్టనని తన చక్కిడ కన్నీరు జారవే మరువా పోయవాయ్ పెట్టు పెట్టరే చీమగుట్టనని తన చక్కిడ కన్నీరు జారవే మరువా పోయవాయ్ పెట్టు పెట్టరే చీమగుట్టనని తన చక్కిడ కన్నీరు జారవే మరువా పోయవాయ్ పెట్టు పెట్టరే ఇట్టి ముద్దులాడి బాలు వాడి పట్టి తెచ్చి పొట్టనింద పాలు పోయడి వాణి పట్టి తెచ్చి పొట్టనింద పాలు పోయడి వాణి పట్టి తెచ్చి పొట్టనింద పాలు పోయడే వచ్చి తన మూకమురుకలు చేయి సచ్చటి తెరుగులోన తగబేటి ఉచ్చువల్లె వచ్చి తన మూకమురుకలు చేయి సచ్చటి తెరుగులోన తగబేటి ముచ్చువల్లె వచ్చి తన మూకమురుకలు చేయి సచ్చటి తెరుగులోన తగబేటి నచ్చనని చేయి తీసి నోరులల్ల బొల్లుకార పచ్చడివా పోయవాని బొట్టు పెట్టదే నచ్చనని చేయి తీసి నోరులల్ల బొల్లుకార పచ్చడివా పోయవాని బొట్టు పెట్టదే ఇట్టి ముద్దులాడాలు తేడేవాడేవాణి పట్టి తెచ్చి పొట్టనింద పాలు పోయడి వాణి పట్టి తెచ్చి పొట్టనింద పాలు పోయడి వాణి పట్టి తెచ్చి పొట్టనింద పాలు పోయడే
ఎప్పుడు వచ్చెనో మా ఇల్లు నోచి పెట్టలోడ పరాలి ఉంగరాల చేయివేటి ఎప్పుడు వచ్చెనో మా ఇల్లు నోచి పెట్టలోడ పరాలి ఉంగరాల చేయివేటి ఎప్పుడు వచ్చెనో మా ఇల్లు నోచి పెట్టలో పరాలి ఉంగరాల చేయివేటి ఎప్పుడు వచ్చెను మా ఇల్లు నోచి పెట్టలో టపరాలి ఉంగరాల చేయివేటి ఎప్పుడు వచ్చెను మా ఇల్లు నోచి పెట్టలో టపరాలి ఉంగరాల చేయివేటి ఇల్లు నోచి పెట్టలోడ పరాలి ఉంగరాల చేయివేటి ఎప్పుడు వచ్చెనో మా ఇల్లు నోచి పెట్టలోడ పరాలి ఉంగరాల చేయివేటి ఎప్పుడు వచ్చెను మా ఇల్లు నోచి పెట్టలో టపరాలి ఉంగరాల చేయివేటి ఎప్పుడు వచ్చెను మా ఇల్లు నోచి పెట్టలో టపరాలి ఉంగరాల చేయివేటి ఎప్పుడు వచ్చెను మా ఇల్లు నోచి పెట్టలో టపరాలి ఉంగరాల చేయివేటి అప్పడైన వెంకటేశు దాస బాలకుడుగనా అప్పడైన వెంకటేశు దాస బాలకుడుగన తప్పకుండా పెట్టు పాని తల ఎత్తరే ఇటు ముద్దులాడి బాలుడేడవాడేవాణి పట్టి తెచ్చి పొట్టడింద బాలు పోయడే ఇట్టి ముద్దులాడి బాలుడేడవాడేవాణి పట్టి తెచ్చి పొట్టడింద బాలు పోయడే ఇట్టి ముద్దులాడి బాలుడేడవాడేవాణి పట్టి తెచ్చి పొట్టడింద బాలు పోయడే వాణి పట్టి తెచ్చి పొట్టడింద బాలు పోయడే పట్టి తెచ్చి పొట్టడింద బాలు పోయడే వాణి పట్టి తెచ్చి పొట్టడింద బాలు పోయడే tum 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 tum
தும் தத்திம் தத்திம் தின்னத்தும் தக்க திக்கு கிடதக தர்கிடதும் தக்க திக்கு கிடதக தர்கிடதும் தக்க திக்கு கிடதக தர்கிடதும் ஏழில கண்ணகியோ ஏந்து புகழ் கோவலரும் வழுவின புகழில் வழுவை கண்டன ஏழில கண்ணகியோ ஏந்து புகழ் கோவலரும் வழுவின புகழில் வழுவை கண்டன ஏழில கண்ணகியோ ஏது புகழ் கோவலரும் வழுவின புகழில் வழுவை கண்டன ஏழிலார் கண்ணகியோ ஏது புகழ் கோவலரும் வழுவின புகழில் வழுவை கண்டன ஆடல் மகளா மாதவி தன்னுடல் கூடிய கோவலன் இல்லறம் மலர்ந்த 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 ஆடல் மகளா மாதவி தன்னுடல் கூடிய கோவலன் இல்லறம் மலர்ந்த
பாலும் வேண்டாம் கற்கண்ட சீனி வேண்டாம் காய்ச்சின பாலும் வேண்டாம் கற்கண்ட சீனி வேண்டாம் உல்லாசமாய் மாடு மீது ஒரு நொடியில் திரும்பிடுவேன் உல்லாசமாய் மாடு மீது ஒரு நொடியில் திரும்பிடுவேன் போக வேணும் தாயே தடை சொல்லாத நீ யமுனா நதி கரையில் எப்பொழுதும் கள்வர் பயம் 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 கள்வர் வந்து உன்னை அடித்தால் கலங்கிடுவாய் கண்மணியே கள்வர் வந்து உன்னை அடித்தால் கலங்கிடுவாய் கண்மணியே போக வேணாம் கண்ணேதி போக வேணாம் சொன்னேன் கள்வருக்கு கள்வனுண்டோ கண்டதுண்டோ சொல்லும் அம்மா கள்வருக்கு கள்வனுண்டோ கண்டதுண்டோ சொல்லும் அம்மா கள்வர் வந்து என்னை அடித்தால் குண்டம் குண்டம் செய்திடுவேன் கள்வர் வந்து என்னை அடித்தால் குண்டம் குண்டம் செய்திடுவேன் போக வேணும் தாயே தடை சொல்லாத நீ கோவர்தனகிரியில் கோரமான மிருகங்கள் உண்டு கோவர்தனகிரியில் கோரமான மிருகங்கள் உண்டு கரடி புலியை கண்டால் பயந்திடுவாய் கண்மணியே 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 போக வேணாம் கண்ணேதி போக வேணாம் கண்ணே காட்டு மிருகங்கள் எல்லாம் என்னை கண்டால் ஓடி வரும் காட்டு மிருகங்கள் எல்லாம் என்னை கண்டால் ஓடி வரும் காட்டு மிருகங்கள் எல்லாம் காட்டு மிருகங்கள் எல்லாம் என்னை கண்டால் ஓடி வரும் கூட்டம் கூட்டமாக வந்தால் கூட்டம் கூட்டமாக வந்தால் வேட்டையாடி வைத்திடுவேன் போக வேணும் தாயே தடை சொல்லாத நீ
संहारः सकललोकाय सर्वभूताय सत्य साक्षात्करा ब्रह्मांड कोटि अखिल परिपालना पूरणा जगत्कारणा सत्यदेव देव प्रिया वेद वेदार्थ सारा यज्ञ यज्ञोमया निष्ठरा दुष्ट निग्रह सप्तलोक संरक्षणा सोम सूर्य अग्निलोचना श्वेत ऋषभ वाहना शूलपाणि भुजंग भूषणा त्रिशूलगात्रम् सत्यप्रभाव दिव्यप्रकाश मन्त्रस्वरूपमात्रम् निष्प्रपञ्चादि निष्कलङ्कोऽहं निजपूर्णबोधहम् प्रत्यगात्माहं नित्यब्रह्मोऽहं स्वप्रकाशोऽहम् सच्चित् प्रमाणम् मूल प्रमेयम् अयं ब्रह्मास्मि अहं ब्रह्मास्मि संहारः सकललोकाय सर्वभूताय सत्य साक्षात्करा
സ്വാമിയേ ശരണമയ്യപ്പോ തൊഴുതു ഞാൻ ഒന്നാം തിരുപ്പടി അണഞ്ഞതും അകന്തകൾ നീങ്ങി പവിത്രമായി മമ മനം ഹരിഹര സുതനേ രണ്ടാം തിരുപ്പടി ദുരിതം തീർക്കാൻ കയറി വരുന്നിതാ മുക്കണ്ണൻ സുതനേ മൂന്നാം തിരുപ്പടി തന്നിൽ പേടിയുമോടി അകന്നിടും കനിവുറും നാലാം തിരുപ്പടി കേറവെ ഞാൻ എന്ന ഭാവം മറന്നു വരുന്നു തൊഴുതു ഞാൻ ഒന്നാം തിരുപ്പടി അണഞ്ഞതും അകന്തകൾ നീങ്ങി പവിത്രമായ മമ മനം കരുണതൻ അഞ്ചാം തിരുപ്പടി കയറിയിൽ മണികണ്ഠൻ നമ്മളിൽ മധുരം നിറച്ചിടും അരുമുഖ സോദരൻ ആറാം തിരുപ്പടി കേറിയ നിമിഷം കുളിരലയായി വരും ഏഴാം തിരുപ്പടി കയറി വരുന്ന നിറം നെയ്യിൻ സുഗന്ധം എങ്ങും പരന്നു പരന്നു വരും എട്ടാം തിരുപ്പടി കേറും നേരമുള്ളില്ല പദയുഗളം നിറഞ്ഞു നിറഞ്ഞു നിൽക്കും വേദത്തിൻ സാരമാം ഒമ്പതാം തിരുപ്പടി വീണു നമസ്കാരം ചെയ്തു വരുന്നു ഞാൻ പന്തളരാജന്റെ പത്താം തിരുപ്പടി സങ്കടം തീർക്കുന്നു മഹിമകൾ വിടരുന്നു പതിനൊന്നാം തിരുപ്പടി ഭക്തിയോടെ പാടി അടിമതി മുഖം കണ്ടതും വിനകളും അകന്നു പോയി നിറയുന്ന മുഖമോടെ പന്ത്രണ്ടാം തിരുപ്പടി കയറി വരുമ്പോഴൻ കൺകൾ നിറഞ്ഞു പോയി പതിമൂന്നാം തിരുപ്പടി കയറി വരുമ്പോഴയ്യപ്പൻ സംഗീതം മലയിൽ മുഴങ്ങുന്നു പതിനാലാം തിരുപ്പടി നമ്മൾ നമ്മെ അറിയുവാൻ തത്വമസി എന്നുള്ള മൊഴിമല കണ്ടു നിജരേ ബനി ബദനി ബനി ബമ ബരി ദരി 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 ബരി ബനി ദരേ പതിനഞ്ചാം തിരുപ്പടി കയറും നേരം എൻ പഞ്ചേന്ദ്രിയങ്ങളിൽ പകി നിറഞ്ഞു പോയി പതിനാറാം തിരുപ്പടി കേറും നേരം തന്നൻപിന്റെ അമ്പുകളയപ്പൻ പൊഴിഞ്ഞിടും പതിനേഴാം തിരുപ്പടി കയറിടും വേളയിൽ കരിമുഖ സോദര രൂപം തെളിയുന്നു മുക്തിയുടെ അതിരാകും പതിനെട്ടാം പടിയിൽ തൊഴുകയുമായി നിന്നു ദേവനെ കണി കാണാമയ്യന്നയ്യ നിന്റെ നാമം പാടിടുന്ന ഭക്തനെ മന്ദസ്മിതമോടെ നിന്റെ അരികിൽ നിൽക്കൂ ശബരിമലയിലും എന്റെ ഈ മനസ്സിലും വാഴുന്നു നിൻ രൂപം മംഗളമാ സ്വാമിയേ ശരണമയ്യപ്പ. ഞങ്ങൾ ഈ നാടിനും സമർപ്പിക്കുന്ന വിഷു കൈനീട്ടവും നർത്തകരുമാണിവർ. ഇനി ഇവർക്ക് ആവശ്യം വേദികളാണ്. ആ വേദികൾ നൽകേണ്ടത് നമ്മുടെ ഓരോരുത്തരുടെയും ചുമതലയാണ്. എല്ലാവരും നിറഞ്ഞൊരു കൈയടിയോടുകൂടി ഈ കുഞ്ഞുങ്ങളെ നല്ല നർത്തകരായി സ്വീകരിക്കുക.
വിഷമം കൊണ്ടു കാമോ സാധിച്ചതില്ലേ നീല നീരധ വർണ്ണ നീല നീരധ വർണ്ണ മൃദുല കമല രുചിര നയന നൃഹരേ നീല നീരധ വർണ്ണ മൃദുല കമല രുചിര നയന നൃഹരേ അജിത ഹരേ ജയ മാധവ വിഷ്ണു അജമുഖ ദേവ നാദ